Are we live? Yes, Are we we live? Oh, we are live. Okay. are. สวัสดีครับ สวัสดีครับทุกคน สวัสดีค่ะ Good เรา evening ค่ะ สองคนกลับมา everybody. แล้วครับ Yes, good That's evening. right. And how are you this evening? Well, I'm doing pretty well. I just had dinner at Souffle and Me. It's my favorite restaurant. Wow, sponsored. And yeah. Mm-hmm. Souffle and me. Not sponsored. I've never heard of Souffle and that. Me. You should go try it. Sounds nice. Who someday. did you go with? F, my future husband. Aww, that's so cute. That's so cute. So when do you get to, now that you're almost married, when do you get to move into that house that you I don't even posted know. about? Like, I mean, I would still love to stay at the same house because I have my, puppies. Not like puppies, but my dogs with me because I love sleeping with my dogs and I just don't want to. So you don't want to? Okay. You know what? We will have this discussion another time. Yeah, we will talk about this another time. That's right. But just so you know, there's always the option to just let me stay there. If you need somebody to like stay at the house, like, I'll take care of it. Like, don't worry. You're gonna be a maid, like a maid? No. That's not what I said. All right. I meant with neither of you there. All right, whatever. Okay, so คืนนี้เราสองคนจะสอนเรื่อง phrasal verbs นะครับ phrasal verb คืออะไรครับครูพี่แอน phrasal verb นะคะก็คือเป็นคล้ายๆกับกริยาวลีคือถ้าภาษาไทยเขาจะเรียกมันว่ากริยาวลีนะคะแต่ว่าภาษาอังกฤษเรียกมันว่า phrasal verb ซึ่งไอ้กริยาวลีเนี่ยก็คือการที่เราเอากริยาเนี่ยมาผสมกับคำอื่นอีกสักคำหนึ่งนะคะอย่างเช่นคำว่า on คำว่า at อะไรแบบนี้แล้วก็จะทำให้คำนั้นเนี่ยเปลี่ยนความหมายไปโดยสิ้นเชิงเลยความหมายจะไม่เหมือนกับการแยกคำตั้งแต่ตอนแรกเลยอย่างเช่น go แปลว่าไป go แปลว่าไปใช่ปะพอ go มาผสมกับคำว่า on ที่แปลว่า go on เนี่ยมันก็จะแปลว่าทำไปเรื่อยๆเลยไม่ได้แปลว่าไปแล้วนะแต่แปลว่าทำต่อถ้าความหมายก็จะไม่เหมือนกันแล้วนะ Right. So something that is very important about phrasal verbs is that many of them will have many different meanings or 2, 3, 4 meanings for just one phrasal verb. So what's really, really useful is that when you are studying vocabulary, if you study phrasal verbs, you can learn just one phrasal verb, but you learn how to say 4 different things. Sometimes 2 things, sometimes 3 things. But the point is that phrasal verbs often have multiple definitions. So it's very useful when you are learning. ถูกต้องนะคะคุณครูเคเลนเขาบอกว่าจริงๆแล้ว phrasal verb เนี่ยมันส่วนมากนะ most of the time it would have more than one meaning นะคะก็คือมันมักจะมีความหมายมากกว่า1ความหมายค่ะไอ้เจ้า1 phrasal verb มักจะมีความหมายมากกว่า1ความหมายเพราะฉะนั้นเนี่ยถ้าเรารู้แค่ความหมายเดียวถ้าเรารู้แค่ความหมายเดียวนะแล้วเราไปคุยกับเพื่อนฝรั่งแล้วเพื่อนฝรั่งเขาใช้ในอีกความหมายนึงเนี่ยเราก็อาจจะงงได้จริงไหมคะครูเคเลนว่าแบบเฮ้ยมันแปลกับสถานการณ์นี้มันแปลว่าอะไรวะมันแปลไม่ได้นะมันแปลตามที่ฉันเข้าใจไม่ได้เพราะฉะนั้นยิ่งรู้เยอะก็ยิ่งได้เปรียบจริงไหมครูเคเลนนะคะโอเคเพราะฉะนั้น shall we get it started ถ้าใครนะคะ We shall. So today we have I need to turn my microphone down a little bit. There we go. Okay. อุ๊ยอะไรเนี่ยนะคะแป๊บนึงนะคะฉันไปกดอะไรก็ไม่รู้ you're gonna ถ้าพร้อมแล้วพิมพ์หัวใจนะคะพิมพ์หัวใจส่งมาที่คอมเมนต์หน่อยจ้าฉันพิมพ์คนเดียววันนี้ฉันพิมพ์คนเดียว Someone said I'm cleaning my coins. Interesting. Okay. Cleaning my coins. Is that a some nuance or is that just somebody? I don't know. อะไรโคยอะไรกันแน่นะส่งหัวใจกันมาเลยค่ะถ้าใครพร้อมเรียนแล้ว No, I'm just picturing somebody like at home cleaning coins. Okay. Sounds like looks like people are ready. I see a lot of red hearts. That is always a good sign. We love your hearts and we give you hearts back. We love you. We love you. More than life itself. More than life itself. Okay. Yeah, that's an exaggeration, but that's okay. All right. So, I got to move over.
Okay, so these, first of all, I should probably unlock the iPad. There we go. So these all come from our book, Master Vocab. Okay. We don't need to advertise just yet, but what we are going to talk about today, we're talking about first the phrasal verb get behind. Get behind. So the reason we are talking about this phrasal verb is because this phrasal verb has 4 different meanings. 4 different meanings. So get behind if you learn, มี4ความหมาย go ahead. หรอมีถึง 4 ความหมายเลยด้วยกันนะคะครูเคเลนโอ้โหเยอะมากเลยนะแปลว่าอะไรได้บ้างอ่ะเนี่ย Okay, so the first one, the definition is here. ไปอยู่ข้างหลัง right? So, for example, I could say, hey, get behind me in line. Hey, get behind me in line. เฮ้ยไปอยู่ข้างหลังฉันสิใช่อย่างเช่นพี่แอนแบบสมมติพี่แอนเข้าแถวอยู่อย่างนี้เนาะแล้วครูเคเลนจะมาแทรกอย่างเงี้ยพี่แอนด้วยความที่เราสนิทกันนะครูเคเลนเนาะเราก็อาจจะบอกว่า hey get behind me get behind me เฮ้ยไปต่อแถวข้างหลังเลยมาแซงได้ยังไง or if you are in public and you are trying to be rude to someone who was rude to you ใช่เราก็สามารถพูดได้ hey get behind me ได้นะครูเคเลนjust in case เนาะแบบอยู่เจอคนที่เขาไม่มีมารยาทอะไรเงี้ยบางทีเจอคนไม่มีมารยาทเราก็ไม่รู้จะมีมารยาทกลับทำไมใช่ป่ะเราอาจจะบอก hey excuse me get behind me เฮ้ยโทษนะคุณไปอยู่ข้างหลังฉันแบบนี้ก็ได้แต่ถ้าอยากพูดให้สุภาพล่ะ how to say it politely so the most polite way would be to say excuse me there is a line excuse me there is a line if we're talking about a queue so if you say excuse me there is a line that is more polite because it basically says like oh I'm making it seem like you don't know that there's a line so I'm telling you there's a line instead of like hey get to the back of the line โอเคนะคะเพราะฉะนั้นเนี่ยสำหรับใครก็ตามนะสมมติว่าเราเจอฝรั่งนิสัยไม่ดีทำตัวกลางมากนะคะมาแซงเราเนาะเราไม่อยากสุภาพใส่แล้วเราก็บอกไปเลย hey get behind me ก็อาจจะมีการต่อยกันเกิดขึ้นนะคะแต่ถ้าสมมติว่าหนูแบบเฮ้ยซอฟๆไปก่อนละกันว่ากลัวโดนฝรั่งต่อยนะคะหนูก็อาจจะบอกว่า excuse me there's a line here แบบนี้ก็ได้แบบขอโทษนะคะคือมันมีแถวอยู่อะค่ะคุณกรุณาเข้าแถวด้วยนะคะโอเคนะ also ได้นะ Pete One just said yes I have collected coins for 2 years so yeah awesome okay so that person was actually cleaning coins okay cool โอเคนะคะน่าสนใจSo that is one of the definitions. Another example would be get behind the yellow line, please. You don't want the train to hit you. So that would be, you could use that at the BTS. When you are waiting for the train at a BTS station, there is that yellow line that you need to stand behind, right? So if you need to stand behind the yellow line, how do you tell someone to do it? You say, hey, get behind the line. Get behind the line. หรือแบบบางทีเติม please เข้าไปมันก็จะดูสุภาพขึ้นเนาะ Could you please get behind the yellow line ใช่ไหมครูเคเลนแบบCould you please get behind the yellow line ก็คือแบบคุณช่วยกรุณายืนหลังนะคะยืนหลังเส้นเหลืองได้ไหมนะอันนี้ก็จะเจอบ่อยในพวกแบบ BTS MRT ใช่ไหมคะแล้วก็มีการต่อด้วยว่าแบบเฮ้ยคุณไม่อยากให้รถไฟชนคุณนะเพราะฉะนั้นเนี่ย please get behind the yellow line นะคะอย่าลืมนะคะว่าเนื้อหาที่เราสอนในวันนี้นะคะจะมาจากหนังสือ Master Vocab นะคะของครูพี่แอนและครูเคเลนซึ่งมีนักเรียนถามว่านะคะขอไฟล์ชีทได้ไหมตรงนี้เราไม่ได้มีเป็นไฟล์ชีทแจกให้นะครูเคเลนเนาะมันจะเป็นหนังสือแบบนี้เลยค่ะเป็นหนังสือเป็นเล่มๆแบบนี้เลยเป็น physical product เป็น physical book นะคะไม่ใช่ soft file นะคะเพราะฉะนั้นจะส่งไปให้นักเรียนเลยถ้าใครที่สั่งซื้อเนาะแต่เป็นว่าเดี๋ยวเราจะพูดถึงรายละเอียดของหนังสือที่หลังแล้วกันนะคะตอนนี้เรียนก่อนแล้วก็
เดี๋ยว at the end of the class we have some giveaway เนาะครูเคเลนมีไหมมี giveaway นะ Yes we do absolutely เดี๋ยวมี giveaway หนังสือเล่มนี้ด้วยนะคะสำหรับใครก็ตามที่ตั้งใจเรียนและตอบคำถามได้ถูกต้องรวดเร็วเดี๋ยวมีแจกตั้งใจฟังนะจ๊ะโอเค get behind ความหมายที่1ผ่านไปเรียบร้อยมาดูความหมายที่2กันค่ะทุกคน Okay, so the second meaning of get behind could be จ่ายเงินไม่ตรงเวลา So, for example, don't get behind on your credit card payments. Don't get behind on your credit card payments. คือ behind มันแปลว่าข้างหลัง behind แปลว่าหลังถูกต้องไหมครูเคเลน get behind เนี่ยถ้าแปลแบบตรงตัวก็คือไปอยู่ข้างหลังแต่ถ้าพูดถึงการจ่ายเงินก็คือเรา behind the date นะคะ the payment date right so if you want to think of it like หลัง right if this means that you are paying slowly you are paying too slowly so now the payments are out in front of you but you are too slow so you are behind on your payments you are behind because you are too slow จ่ายเงินล่าช้านะคะก็คือถึงเวลาจ่ายแล้ววันนี้ถึงเวลาจ่ายแต่เราก็แบบ get behind ไปเรื่อยๆเนาะไปอยู่ข้างหลังมันเรื่อยๆนะคุณเคเลยไม่ยอมจ่ายสักทีนึงนะคะเป็นเหตุการณ์ที่เราก็มักจะเจอกันเวลาเราเงินช็อตใช่ไหมคะแบบไม่มีเงินแล้วนะคะ broke when you're broke นะคะ you always get behind on your credit card payments ใช่ไหมคะ เป็นกันทุกคน That's not good You should try to pay off those credit cards. Don't pay the interest. You don't want to be paying interest. Pay off, Pay off. You should pay off your bills. Pay off your credit cards so that you do not have to pay interest. Pay off ก็คือจ่ายให้มันหมด pay off ก็คือชดใช้เนาะหรือว่าจ่ายให้มันครบนะคะอันนั้นคือ pay off okay I believe this book has pay off as well It does yes this book does have the word pay off ใช่ไหม has the where is it has the word pay off where the ครบมันต้อง click on pay off there มี we go ครบเลยหนังสือเล่มนี้คือจะเน้นเป็นเรื่องศัพท์ที่แบบแปลได้หลายความหมายแล้วก็ส่วนมากไม่ค่อยมีสอนในตำราเรียนทั่วไปนะครูเคเลนเนาะOkay, so that's the second definition. Let's move on. We can also have this third definition, which is not similar to the first two definitions. Very different. So the third definition is สนับสนุน สนับสนุน get behind can mean สนับสนุน How? Well, for example, I can get behind this idea because it is a good idea.I can get behind this idea. I can support this idea. I can get behind ก็คือไปอยู่ข้างหลังนะสมมติเราแปลตรงตัวนะทุกคนตั้งใจนึกภาพตามครูพี่แอนนะคะสมมติว่าเราเนี่ยไปอยู่ข้างหลังอะไรบางอย่างไปอยู่ behind อะไรบางอย่างเนี่ยนั่นแปลว่าเรากำลัง support สิ่งนั้นป้าเหมือนเวลานักเรียน support เพื่อนหรือว่าสนับสนุนหนุนหลังเพื่อนคนไทยเขาใช้คำว่าหนุนหลังครูเคเลนเขียนคำว่าหนุนหลังเป็นไหมหนุนหลังนะคะหนุนหลังนะคะหอหีบหนุนหอหีบนอหนูสระอุนอหนูแล้วก็หลังหนุนหลังหนุนหลังนะคะหมายถึงแบบยูไปหนุนหลังเขาเพราะฉะนั้นยูไป get behind เขาเนี่ยแสดงว่ายูไปหนุนหลังเขาหรือ get behind the idea ก็คือหนุนหลังไอเดียนั้น support ไอเดียนั้นนั่นเองถูกต้องค่ะเพราะฉะนั้นเนี่ยใครก็ตามนะคะเวลาที่เรียน phrasal verb นะครูเคเลนเนาะครูแอนกับครูเคเลนจะย้ำเสมอเลยนะคะว่านี่เรียน phrasal verb ต้องพยายามนึกภาพตามไปด้วยเราจะได้ไม่ต้อง memorize อย่างเดียว you need to understand where it comes from ด้วยใช่ไหมคะครูเคเลนนะมีนักเรียนถามว่าพี่แอนคะอยากจะสั่งซื้อหนังสือสั่งยังไงนะคะเอาอย่างนี้ถ้าใครสนใจหนังสือของเรานะคะเราก็จะมีโปรโมชั่นปกติราคา599นะครูเคเลนเนาะปกติราคา599 บาทนะคะหนังสือของเราทุกเล่มราคาปกติ599 บาทอยู่แล้วแต่ว่าเดี๋ยววันนี้เราจัดโปรโมชั่นให้เลยสำหรับคนที่ดูไลฟ์สดนี้เท่านั้นเนาะสามารถสั่งซื้อได้ในราคาเพียง390 บาทและส่งฟรีไปเลยนะคะเพราะฉะนั้นใครสนใจนะใครสนใจหนังสือนะคะวันนี้ไม่มีแอดมินเฝ้าแน่เลยแอดไลน์มาเลยจ้าแอดไลน์มาเลย
นะคะเดี๋ยวพี่แอนพิมพ์ไลน์ให้นะไลน์นี้แล้วก็พิมพ์คำว่ามีแอดและพิมพ์ส่งหาแอดมินนะคะว่า MV แบบนี้เนาะเดี๋ยวขอเช็คก่อนว่าพิมพ์ถูกหรือเปล่าใครสนใจหนังสือแอดไลน์มาเลยนะคะส่งหาแอดมินนะคะว่า MV ครูมองกล้องด้วยครูมองกล้องหมายถึงพี่แอนเหรออ๋อWho are you talking about นะคะ Who are you talking about Alright, นักเรียนหมายถึงใครนะคะน้องสตอรี่นะคะน้องสตอรี่สีเทานะคะบอกว่าสนใจค่ะคือไม่แน่ใจว่าอยู่ในสนใจแบบไหนนะคะเอาเป็นว่านักเรียนแอดไลน์มาก็ได้นะคะ Line @Julia_tutor นะคะมีแอดนะเราให้แค่กี่คนครูเคเลนให้แค่10คนพอเนาะให้แค่10คนนะให้แค่10เท่านั้นนะคะในราคาปกติ599เหลือเพียง399 บาทแอดไลน์มาแล้วพิมพ์คำว่า MV ส่งให้แอดมินนะคะแอดมินจะส่งเลขที่บัญชีในการชำระค่าหนังสือให้เลยอย่าลืมนะเฉพาะวันนี้จัดโปรส่ง MV มาจาก ฟรีด้วย Master Vocab ใช่ MV ก็คือมาจากคำว่า Master Vocab นะคะ MV นะ Okay shall we continue Yes let's do it นะคะส่งให้แอดมินก่อนแอดมินงงI'll let you take care of that. Okay, so before we move on from Sanapsanun, I really liked your explanation of how you should picture it in your mind. And as you were explaining that, it made me think of the word push. Push. So I can get behind this idea. So if you get behind someone, now you can push them to help them. You can push them to help them move forward. So the reason I am talking about push now is because we can use the word push like this. Recently, Facebook has been pushing Facebook Live. Recently, Facebook has been pushing Facebook Live. So what does that mean? That means that there are people behind the idea and they're really trying to get it out in front of people. They're really trying to get it out in front of people. So the same with get behind. You're behind something and you can push it forward. You can use push like this when a company or something is trying to really get a product in front of its users or customers. Okay. เข้าใจอันนี้คือเรื่องจริงป่ะคะเนี่ย Is it a fact or just something you just came up with like this example? Oh จริงปะเนี่ยไม่เห็นรู้มาก่อนเลยนะคะ Okay, thanks for letting us know นะคะครูเคเลน you mean like are you talking about the definition or are you talking about Facebook Live? I'm talking about the example of that sentence. That's a different story. Okay. That's a different story. ใช่แต่ฉันก็สงสัยไงมันเราคุยข่าวกันไงครูเคเลนเราก็แบบ Oh really? I didn't know that นะคะแต่ว่าครูเคเลนคำว่า push อ่ะมันสามารถนะคะ have bad connotation ได้ปะ No, it doesn't need. No, it doesn't need to. It can. You're right. You're right. It can in certain ways. Like stop pushing me would be like, hey, this is too much. Stop. So it can be negative for sure, but it can also be positive. Let's say, for example, you are at the gym and you're with your personal trainer, right? And your personal trainer is saying like, come on, don't stop. You can do it. Come on, let's go. And you finish the exercise. You might turn to him or her and say, thanks for pushing me. Thanks for pushing me. That would be a positive way, right? They were pushing you to succeed. They were trying to push you forward. So that's an example of it being positive. โอเคเพราะฉะนั้นคำว่า push สามารถแปลได้ทั้งความหมายดีแล้วก็ความหมายลบนะขึ้นอยู่กับ situation ขึ้นอยู่กับ how you express it นะคะเพราะฉะนั้นแล้วแต่เราเลย stop pushing me เฮ้ยเลิกผลักดันฉันได้แล้วหรือแบบ hey thanks for
pushing me ขอบคุณนะที่คอยผลักดันฉันอะไรเงี้ยมันแล้วแต่เลยนะคะ Exactly. เดี๋ยวอัปเดตนิดนึงหนังสือ Master Vocab ตอนนี้เหลือเพียง3 สิทธิ์สุดท้ายแล้วนะคะในราคาเพียง399 บาทนะคะจากปกติ599 บาทเพราะว่ามีนักเรียนทักมานี่ไงทักมาแล้วก็แบบ MV อะไรเงี้ยนะคะก็เดี๋ยวแอดมินจะทยอยตอบกลับไปนะคะใครยังสนใจหนังสือของพวกเรา2คนนะคะเนื้อหาจะเกี่ยวข้องกับคำศัพท์ phrasal verbs ค่ะที่แปลได้หลายความหมายและการันตีว่าฝรั่งใช้บ่อยจริงทุกคำนะคะเพราะเป็นหนังสือที่ครูพี่แอนและครูเคเลนเนี่ยเขียนขึ้นมาด้วยกันนะคะครูเคเลนเขาก็การันตีได้เลยว่าทุกคำศัพท์เหล่านี้อัปเดตหมดใช้จริงหมดเนาะครูเคเลนเนาะเป็นเนื้อหาที่แบบ Another thing is that phrasal verbs are very much conversational language. ภาษาพูด. There are a lot of phrasal verbs that you can use them to sound more casual. There are many phrasal verbs that actually have like a formal vocabulary word, but just in normal everyday speech, people don't usually talk like that with those words. They just use the simple casual phrasal verbs. So phrasal verbs are really important to learn if you want to speak like an everyday native speaker. Or if you want to understand native speakers more. That's true too. ถ้าอยากฟังแล้วเข้าใจนะคะเพราะว่าคือ native speakers เจ้าของภาษาเนี่ยเขาใช้เยอะไงเพราะฉะนั้นถ้าเขาใช้เยอะแล้วเราไม่เข้าใจเนี่ยก็จะแปลว่าเราจะไม่เข้าใจเยอะ It's kind of similar to the way that for example, in Thai, you can use the word ow to mean so many different things, right? The word ow can mean so many different things. So sometimes when I am learning new words in Thai, I will ask my friends like, oh, how do you say this specific thing? And my friend will just say, oh, you can just say like ow. And I'm like, no, I want to be specific. And they're like, no. ภาษาพูดเราจะใช้คำว่า ow หรือ like something else like that. So that's why phrasal verbs are important. ก็เหมือนภาษาไทยเวลาเราพูดกันเราก็ไม่ได้พูดภาษาที่มันทางการเกินไปจริงว่าเราก็จะใช้ภาษาที่มัน casual ฟังดูสบายๆมากกว่าใช่ไหมครูเคเลน Okay, shall we move on? We shall. Okay, so the fourth definition of get behind is similar to getting behind on your credit card payments or something. So it's like if you are learning more slowly than other students, right? เรียนรู้ช้ากว่าคนอื่น. I'm starting to get behind in class. I'm starting to get behind in class. get behind คำนี้คล้ายๆกับมันจะความหมายมันจะคล้ายๆกับการจ่ายเงินล่าช้าเลยนะเหมือนตัวอย่างบัตรเครดิตที่เราพูดไปถึงเมื่อสักครู่นี้เนาะแต่ว่าเมื่อเราพูดถึงการเรียนหรือว่าการตามงานหรือว่าการทำงานเนาะครูเคเลนเนาะมันไม่ได้เกี่ยวข้องกับการจ่ายเงินแล้วแต่มันจะเกี่ยวข้องกับการทำงานหรือว่าการเรียนเหล่านั้นว่าเราเนี่ยล่าช้ากว่าปกติหรือเรียกง่ายๆว่าตามไม่ทันอย่างเช่นเฮ้ยตามไม่ทันเพื่อนคนอื่นเลยอยู่ล้าหลังเพื่อนคนอื่นมากเลยก็ใช้คำว่า get behind ได้ใช่ไหมคะเนี่ยเวลาเราเรียนเนี่ยเราไม่ต้องจำเลยนะคะเราเน้นเข้าใจเราเน้น picture it in your mind ใช่ไหมอย่างที่ครูเคเลนบอกเลยว่า picture ตามนึกภาพตามนะคะ get behind in the class คืออะไรก็คือเฮ้ยตามไม่ทันล้าหลังเพื่อนall of the other students are so far ahead of me ถูกต้องนะคะหนังสือต้องเริ่มเรียนตั้งแต่ศูนย์ไหมคะมีหนังสือที่ต้องเริ่มเรียนตั้งแต่ศูนย์จริงๆแล้วสำหรับเล่มนี้นะครูเคเลนอย่างเล่ม Master Vocab เนี่ยสมมุติว่าหนูไม่มีพื้นฐานแต่หนูเป็นคนที่อยากเก่งคำศัพท์มากยิ่งขึ้นนะคะอยากเก่งคำศัพท์มากยิ่งขึ้นอะไรเงี้ยใช่ไหมครูเคเลนเราก็สามารถที่จะอ่านหนังสือเล่มนี้ได้นะjust for vocabulary. For vocabulary. Yeah. Oh. ใช่เพราะว่าถ้าสมมติว่าหนูเป็นคนที่ไม่ได้ภาษาอังกฤษเลยนะคะหนูพยายามเรียน grammar พยายามเรียนสนทนาแต่ว่าหนูยังรู้ศัพท์น้อยเกินไปสุดท้ายหนูก็ไม่รู้ว่าจะเอาคำศัพท์ไหนไปพูดจะฟังแล้วคำศัพท์ไหนที่ฝรั่งพูดออกมามันแปลว่าอะไรอย่างเงี้ยถ้าหนูไม่รู้คำศัพท์เนี่ยมันก็เหมือนกับคนที่ตกม้าตายเพราะฉะนั้นพี่แอนก็มองว่าจริงๆเราเล่น Master Vocab เนี่ยสามารถซื้อไปอ่านเองได้ด้วยเช่นกันนะคะนะคะทักไลน์ไปแล้วนะคะเดี๋ยวจะเซฟไลฟ์ไว้ไหมเดี๋ยวมีเซฟไลฟ์ไว้ด้วยนะคะหนังสือปูพื้นฐานหรอถ้าปูพื้นฐานก็ต้องเป็นแบบปูพื้นฐานเป็นอะไรดีถ้าเป็นอ่านเองเหรอคะน้องตอ
นะคะคือกำลังคิดอยู่ไงว่าแบบปูพื้นฐานจริงๆแล้วมันต้องดูที่ว่าเราอยากได้อะไรด้วยอย่างเช่นถ้าเราเป็นคนที่รู้ศัพท์น้อยฟังฝรั่งไม่ค่อยรู้เรื่องเพราะว่าเขาชอบใช้ศัพท์แบบศัพท์อะไรวะไม่เคยได้ยินมาก่อนจริงๆก็เล่มนี้ก็ตอบโจทย์นะลองเล่มนี้ก่อนก็ได้นะครูเคเลนเนาะนะคะไป So I think so. One more thing on that is I forget how many phrasal verbs are in this. I think this is like 100 no, I think it's more than that. I think it's maybe it's 100. I think it's about 100 phrasal verbs, but there's like 250 definitions or something like that. Somewhere around 250 definitions. I cannot remember. But that's the point. Is like 100 words. You now know 250 different things to say. ถูกต้องเพิ่งได้หนังสือค่ะสมัครเรียนใหม่นะคะครูจัดไปค่ะจุกๆค่ะ Okay, so are we going to talk about the next word because we haven't นะคะไป Yeah, we always do this. Yeah. เดี๋ยวขออีกคำหนึ่งความหมายเดียวก็ได้ one definition ก็ได้ Yeah, okay, that's fine. Or actually, yeah. You know what? Let's talk about. มีนักเรียนครูเคเลนเดี๋ยวเพิ่งแป๊บนึงน้องต้นเตยถามว่าเคยลงคอร์ส like a native 1แล้วอยากลง like a native 2ค่ะอยากทราบว่ามันแตกต่างกันไหมครูเคเลน They are different, yes. So like a native 1 and like a native 2 are different. The lessons are not the same. If you liked like a native 1, which many people have liked it, go for like a native 2. It's great. It will also give you a lot of practice. Anne, go ahead. โอเคเดี๋ยวพี่แอนพูดแปลเป็นภาษาไทยให้ด้วยเลยแล้วกันนะคือหนังสือ Like a Native อันนี้เป็นคอร์สไม่ใช่หนังสืออ่านเองนะแต่ว่าเป็นคอร์สเรียนนะคะมันจะเหมาะกับคนที่พอมีพื้นฐานบ้างอยู่แล้วนะครูเคเลนเนาะพอมีพื้นฐานแล้วอยากที่จะอัพเลเวลตัวเองให้สามารถใช้ภาษาอังกฤษได้ในระดับที่มัน advanced มากยิ่งขึ้นหรือว่า more like a native speaker มากยิ่งขึ้นนะคะก็สามารถที่จะเรียนคอร์สนี้ได้เลยซึ่งคอร์สนี้สอนโดยครูพี่แอนและครูเคเลนเพราะฉะนั้นเนี่ยนักเรียนจะได้ฝึกฟังภาษาอังกฤษตลอดคอร์สเรียนแล้วก็จะมีครูพี่แอนคอยประกบในการอธิบายนะคะเป็นภาษาไทยให้เข้าใจง่ายๆด้วยนะคะซึ่งวิธีการอธิบายของครูทั้งสองท่านครูพี่แอนกับครูเคเลนก็จะไม่เหมือนกันอยู่แล้วบางคนชอบฟังเป็นภาษาอังกฤษบางคนชอบฟังเป็นภาษาไทยถือว่าได้คู่ไปเลยนะยิงปืนนัดเดียวซื้อคอร์สเดียวได้นก2ตัวเลยทีเดียวนะคะอย่างตัวนี้ก็จะเป็น like a native 1เนื้อหาจะไม่ซ้ำกับ like a native 2นะคะความยากง่ายอยู่ในระดับเดียวกันเนาะอยู่ในระดับเดียวกันแต่แค่คนละ lessons คนละบทเรียนคนละเรื่องนะคะสามารถลงได้เอาเป็นว่าวันนี้เราก็จัดโปรให้นักเรียนเลยเนาะถ้านักเรียนลงคอร์ส like a native ไม่ว่าจะ1หรือ2นะคะจะเหลือเพียงคอร์สละ 2,500 จากปกติ 3,900 นะคะ 2,500 นะปกติ 3,900 เพราะฉะนั้นใครสนใจเดี๋ยวให้พิมพ์มาเลยแป๊บนึงนะเดี๋ยวขึ้นไปให้ One more thing to the person who commented that they took like a native 1 and now they want to do like a native 2. Anne already said many of the details. One more thing is that like a native 2 also gives you practice with the British accent. We have listening exercises in like a native 2 with a British accent. So that is a plus. That is a plus นะคะถือว่าเป็น extra ที่อยู่จะได้มาก็คือยูเรียนคอร์ส like a native เอาง่ายๆนะยูได้เรียนกับครูพี่แอนยูได้เรียนกับครูเคเลนซึ่งมี American Max accent นะคะแล้วยูก็จะได้เรียนกับครูที่มีสำเนียง British Canadian accent ด้วยถูกต้องไหมCanadian is in like a native 1. Canadian is in like a native 1. British is in like a native 2. แล้ว Australian มีปะ Australian มีไหมคุ้นๆ No, but we can do that for the next one. โอเคนะเพราะฉะนั้นทุกคนจะได้ฟังหลายสำเนียงเลยถามพี่แอนว่าการได้ฟังหลายสำเนียงเป็นเรื่องที่จำเป็นสำคัญไหมพี่แอนว่าสำคัญเพราะว่าเวลาเราเจอชาวต่างชาติเราไม่มีทางรู้เลยนะคะว่าเขาจะมาสำเนียงไหนใช่ไหมเพราะฉะนั้นถ้าเราชินหูไว้ถ้าเรารู้ไว้เข้าใจไว้ทุกสำเนียงได้พี่แอนว่าไปประเทศไหนก็สบายคุยกับใครก็สบายฝรั่งชาติไหนมาคุยกับเราก็เข้าใจนะคะรู้ไว้ใช่ว่าใส่บาแบกหามนะเพราะฉะนั้นใครสนใจคอร์ส like a native
I hear a lot of people say that the American accent is the easiest to understand. Do you agree? I do agree with that. Mm. That's why I prefer American accent. I think the ใช่แล้ว reason ฉัน for ชอ that บ is because there's just so many Americans and so much American media, movies, อือ TV ฮึจริง shows. True ใช่ เพราะว่าเราอ่ะ คือหลักๆพี่แอนว่าส่วนใหญ่เราเสพสื่อจากของอเมริกันมากกว่าเนอะแบบฮอลลีวูดอะไรเงี้ยนะครูเคเลนเนาะหรือแม้กระทั่งพวกเพลงพวกอะไรก็มักจะเป็นสำเนียงอเมริกันมากกว่านะคะก็เลยทำให้เราคุ้นเคยกับสำเนียงนี้มากที่สุดนั่นเองนะคะเมื่อกี้มีอีกคำหนึ่งใช่ไหมครูเคเลน go by ป่ะขอ one definition สำหรับ go by ได้ไหมYeah. So let's explain one definition and then we will chile the other three definitions quickly. Okay. So, go by. Go by can mean pan by. That's the most. Oh, I gotta. I'm behind the iPad. Go by can mean pan by. So, for example, the train went by just as I got to the platform. เฮ้ยเมื่อกี้พูดว่า go by ทำไมต้องพูดว่า went by คำว่า went คืออะไรอ่ะครูพี่แอนมีใครรู้บ้างอันนี้อยากให้นักเรียนลองตอบดีไหมครูเคเลนทำไมถึงเปลี่ยนจากคำว่า go by เป็นคำว่า went by ในประโยคนี้คะมีใครตอบได้บ้างทำไมประโยคนี้ถึงใช้ went by ทำไมไม่ใช่ go by เนี่ยลองตอบกันไว้สิคะลองอธิบายให้ครูพี่แอนและครูเคเลนฟัง in the comment section สำเนียงอเมริกันฟังง่ายถูกต้องฟังง่ายครูแอนชอบสำเนียงอเมริกันนะมันแบบมันไม่ต้องอะไรเยอะอะไม่ต้องแบบ stress เสียงเยอะเนาะAnd some of you, yes, and some of you who might think, oh, this question is a bit easy for me because I already have puntan. Tell us in the comments in English why this is the word went. Tell us in English why this is the word went, not go. ทำไมไม่ใช้ the train go by just as I got to the platform ทำไม This is one of the most important and one of the easiest ways for Thai people to make their English sound much better. Remembering that went is verb ช่องที่สองของ go. If you can remember that went is the past tense of go, your English will sound you'll sound so much better in one day. Just one day. It's a very important thing to remember. Yeah. One word, one day. So yeah, all the comments are correct. Yes, because it's past and it's the verb to of go. That is correct. Because it already happened. Yes. Absolutely. So when a native English speaker hears this, the train went by, we already know that this was in the past. Yes. We already know that we are talking about the past. So that's one definition. So every phrasal verb has different forms, right? We have กริยาช่องที่หนึ่งช่องที่สองช่องที่สามและ verb ing ใช่ไหม So every single phrasal verb, you must change the verb based on the tense, and if it's ช่องที่หนึ่ง you also need to change it based on the subject ประธาน right ถูกต้องถ้าประธานข้างหน้าเป็นเอกพจน์กริยาช่องที่หนึ่งก็ต้องเป็นกริยาเอกพจน์ด้วยเติม ses ด้วยอะไรเงี้ยอันนี้เป็น basic grammar rules อยู่แล้วนะคะที่เราจะต้องรู้นะ like I go by he goes by that's right I go by 7-Eleven every day. I go by 7-Eleven every day. He goes by 7-Eleven every day. So we have go by and goes by. We need to change it based on the grammar. Everybody loves English grammar. Everybody loves English grammar. Okay, so anyway, let's just say the last two definitions. Last three definitions.
The word go by can also mean wet.แวะ Hi, Tony. Wet. Sorry. แวะ Wet. แวะต้องแวะด้วยนะ แวะ แวะมาหน่อยต้องแวะมาหน่อยนะWet. วันนี้คอร์ส like a native นะคะสำหรับใครที่ยังสนใจนะอย่าลืมรีบแอดไลน์มาสอบถามนะคะแอดไลน์มาแล้วก็พิมพ์คำว่า LAN ให้แอดมินได้เลยนะพิมพ์ LAN ให้แอดมินนะคะเดี๋ยวแอดมินจะส่งรายละเอียดคอร์สเรียนไปให้นะคะตอนนี้เหลือเพียง2สิทธิ์สุดท้ายแล้วจากราคา 3,900 เหลือเพียง 2,500 บาทค่ะทุกคนราคานี้คือพิเศษแล้วนักเรียนคือจริงๆราคานี้เป็นราคาที่พิเศษกว่าราคาของนักเรียนเก่าอีกนะเราให้เฉพาะในไลฟ์สดจริงๆคือใครมาดูไลฟ์สดหนูจะได้โปรที่มันพิเศษกว่าคนอื่นจริงๆนะคะน้องต้นเตยบอกว่ามีส่วนลดไหมอันนี้คือเป็นส่วนลดที่แบบนักเรียนอันนี้บอกตรงเลยนะว่าไม่เคยราคาถูกขนาดนี้มาก่อนถูกที่สุดคุ้มที่สุดก็คือ 2,900 ที่เราเคยให้อย่างนักเรียนที่แบบเคยสมัครไปแล้วเนี่ยเราก็จะให้อยู่ที่ 2,800เรามีราคานักเรียนเก่าคือ 2,800 นะคะเพราะปกติราคาคอร์สมัน 3,900 แต่ว่าถ้าหนูทุกคนสมัครจากไลฟ์สดนี้นะคะจะได้เพียงจะได้ในราคา 2,500 ซึ่งแบบเอาจริงๆแล้วมันคุ้มค่ามากทุกคนรีบแอดไลน์มานะคะจะหมดแล้วค่ะ It's like 30 hours or something 20 ประมาณ 25 hours 25 มั้ง 20 or ประมาณ 25 yeah 20-25 ชั่วโมงประมาณนี้ Something like คอร์สเนี้ยแล้วก็เรียนทวนได้ตลอดชีพ Ask ด้วย the คุ้ม admin ถามแอดมินนะคะลืมแล้วครูเคเลนมาค่ะ Okay, so the third definition it can mean เวลาผ่านไป so that's the third definition, and then very very quickly, yes, the fourth definition would be อ้างอิงจาก or ตาม so for example, I always go by the information taught by Crew P.N. and Crew Kellen. go by ก็คือตามไปตามใครใช่ป่ะ go by สมมติเอาแบบเข้าใจง่ายๆเลยนะ you go by ใครก็คือ you ไปตามเขาคนนั้นตามเขาคนนั้นแสดงว่า you ต้องอ้างอิงเขาเชื่อมั่นในสิ่งที่เขาสอนที่เขาพูดใช่ป่ะ I always go by the information นะคะ from Crew P.N. and Crew Kellen ก็ได้ฉันมักจะตามข้อมูลจาก Crew Kellen นะคะหรือว่าครูพี่แอนก็ได้นะคะนะคะมาจากหนังสือเล่มนี้ทั้งหมดเลยนะหนังสือเล่มนี้เป็นสีสันทั้งเล่มนะคะของ Master Vocab นะคะเพราะฉะนั้นเนี่ยใครที่สนใจก็อย่าลืมรีบแอดไลน์กันเข้ามานะคะเด็กๆค่ะแล้วก็ต้องพิมพ์ว่าอะไร MV ใช่ไหมถ้าใครสนใจเล่มนี้เป็นหนังสืออ่านเองนะหนังสืออ่านเองนะคะให้พิมพ์ว่า MV แอดไลน์มาแล้วพิมพ์ MV นะส่วนใครสนใจเป็นคอร์สเรียนสมัครจากไลฟ์สดนี้เรียนทวนได้ตลอดชีพจากปกติเรียนทวนได้แค่1เดือนนะคะเราก็ให้สิทธิ์เช่นการแอดไลน์มาแล้วก็พิมพ์คำว่า LAN LAN นะแอดมินเขาจะได้รู้นะคะลูกๆค่ะโอเคมาถึงช่วง giveaway แล้วครูเคเลนโอเคขอคำถามครูเคเลน1คำถามเราจะให้หนังสือฟรี1เล่มกับนักเรียน1ท่าน1เล่มช่วงนี้หวงนะคะหวงของฉันขอหาก่อนว่าคอมเมนต์ฉันหายไปไหนนะคะ Okay. What is okay. ในภาษาอังกฤษอเมริกันกริยาช่องที่3ของคำว่า got คืออะไรภาษาอังกฤษของอเมริกันด้วยใช่ต้องเป็นภาษาอังกฤษอเมริกันเพราะว่าภาษาอังกฤษแบบ British บางครั้งจะใช้คำที่ภาษาอังกฤษอเมริกันไม่ค่อยใช้เข้าใจถึงความแตกต่างจะได้รู้ว่าอันไหน British อันไหน American ฮะ LAN นะคะและกัน native มี2คอร์สนะคะและกัน native 1กับและกัน native 2บางคนอาจจะลง2ก่อนแล้วค่อยมาลง1ก็ได้นะคะเนื้อหาความยากง่ายเนี่ยเท่ากันแต่ว่า lessons หรือว่าบทเรียนมันไม่เหมือนกันเท่านั้นเองนะคะอะไรไฟหล่นอ่ะI don't know what's going on with that. What is it? Lon. Like if it's flickering? Lon. No, it's like lon. It fell down. That's a new word for me. Oh no, not lon. Yeah, what? How do you say this in Thai? Like it's flickering. กระพริบ Grapip. That's a new word for me. Flickering. น่าสนใจนะ Yeah. Here we can write that one down for people. Okay, so that's flicker. The verb is to flicker.
flicker นี่คือแบบ like it's กระพริบ going it's like on it's not even going even on and like off. on and off it's like going half off and then going back on like this it's just like kind of like flickering oh you know what flickers a candle flickers a candle light will flicker because the light kind of changes right so yeah so my light is flickering my light is flickering แปลว่าไฟของฉันเนี่ยมันกระพริบกระพริบ just like how do you when I'm in the club ปะ wait is this how you spell it กระพริบ yep no wait you need รอเรือ I think you need รอเรือand sela'i on top of รอเรือ not on top of พอพาน that's correct right here you said so it's กระพริบ so like can you say I'm flickering my eyes flickering my eyes like this like you go like this no that's blinking so yeah you're that's using blinking you're not using the same word but Thai people we use the same word for กระพริบตา or ไฟกระพริบuse the same word yeah. maybe we can use that for eyes but I don't think so okay. Maybe there's like I don't know how many people are watching us but maybe there's like one native English speaker watching us right now saying yes Kellen we can use that with eyes and I don't know like your eyes can flicker no I don't think so but maybe yeah no it's interesting all right yeah so anyway we need to go back and choose a winner because we have many correct answers in the comments so do you want me to choose the winner okay I'm gonna close my eyes and do it randomly okay you go พี่แอนปิดตานะ or I'm gonna click it oh that's my comment you picked yourself you picked yourself to win the book ไม่ได้แล้วเนี่ยนักเรียนตอบกันมาเยอะเลยลูก I got you baby Nonny Chick น้อง Nonny Chick นะคะ you got the book for free congratulations นะคะน้อง Nonny Chick ได้หนังสืออย่าลืมแอดไลน์มานะสำหรับใครก็ตามที่อยากสอบถามคอร์สเรียนหรืออยากสอบถามหนังสือเรียนนะคะของครูพี่แอนและครูเคเลนเรามีคอร์สร่วมกันเรามีหนังสือร่วมกันนะก็ทักไลน์มาได้เลยนะคะไลน์นี้เลยนะจ๊ะbefore we go I want to teach 3 more words because I don't know people like it when we just teach random stuff so you think yeah it depends so the word we have the word blink blink how do you say blink in Thai กระพริบ like blink okay blink. so กระพริบ is blink right then we have wink like that you go like that how do you say that in Thai ขมิบตา like you ขมิบตา like that wink and then after that so we have on a car we have ไฟเลี้ยว right in English we can call that a turn signal but that's too supap we would really call it a blinker ไฟเลี้ยวใช่ไหม blinker yes a ไฟเลี้ยว so I've heard a lot of people think that it's winker like the car light is a winker but that's not correct so ไฟเลี้ยว on a car or motorcycle or whatever we use the word blinker so for example that guy did not use his blinker he's such an asshole that guy for not using blinker yeah that guy did not use his blinker so anyway the word ไฟเลี้ยว yes you can say turn signal but really in Pasa Put we're going to use the word blinker interesting yeah น่าสนใจ so you always say like oh it's good to kind of picture things in your head like rup pop right so blinker your eyes are blinking and then your ไฟเลี้ยว does the same thing มันก็จะกระพริบเหมือนกันนะคะน่าสนใจนะก็ดีนะ
เวลาเรียนอะไรแบบนี้เรารู้สึกว่าเราเรียนแบบเข้าใจแล้วเราจำได้เลยอะเราไม่ต้องแบบใช้ความพยายามในการจำอะเรานึกภาพตามว่าแบบโอเค you blink ก็คือ you close your eyes like that นะคะ blink and It's blinker ก็คือไฟเลี้ยวซึ่งแบบก็กระพริบเหมือนเวลาเรากระพริบตาเหมือนกันอะไรเงี้ยมันแบบมันลิงก์กันอะเนาะครูเคเลนภาษาอังกฤษ yeah, จ it's ริงๆแล้วถ้าเรียน really อย่างถูกวิธีมันง่าย it's really about trying to think the way that the native speakers think. So in right Thai, I have to do that all the time. For example, tu yen, อืม tu yen, ตู้ right? English, that's refrigerator or fridge, right? But when I was learning, I was like, oh, tu, that's like a storage cabinet. Tu is a storage cabinet, and yen is cold. So it's like cold storage, refrigerator, right? So I just have, that's how I remember some Thai words. Just kind of break it down and think like, oh, that's how they think of this. That's how they think of this. Interesting. น่าสนใจเพราะฉะนั้นเวลาเรียนภาษาไม่ว่าจะภาษาอะไรก็ตามพี่แอนเชื่อนะว่าทุกคำศัพท์เนี่ยมันมีที่มาที่ไปนะคะมันมีที่มาที่ไปนะเพราะฉะนั้นเราก็พยายามจินตนาการภาพตามว่าแบบศัพท์นี้น่าจะเกิดจากอะไรศัพท์นี้มาจากไหน suffix prefix ช่วยเราได้นะครูเคเลนเนาะนะคะเหล่านี้มีประโยชน์หมดเลยนะเพราะฉะนั้นเนี่ยสำหรับวันนี้ประกาศรางวัลไปเรียบร้อยอย่าลืมแอดไลน์มาเพื่อรับรางวัลต้องมีการยืนยันตัวตนด้วยนะว่าเป็นเราจริงๆนะคะแล้วก็ใครอยากสอบถามคอร์สหรือว่าอยากสอบถามหนังสือเรียนก็สามารถแอดไลน์ของครูพี่แอนครูเคเลนมาได้เลยนะคะไลน์นี้แล้วเดี๋ยวเราเนี่ยจะส่งรายละเอียดของทุกอย่างไปให้เลยค่ะสำหรับวันนี้ครูเคเลนคะ is there anything else you would like to say to our students No, not for now. Thank you for watching again. We love you. We will see you next time. And we're not sure when because we have to when next time is next time is next Thursday. That's the schedule. Next Thursday นะคะวันพฤหัสหน้า So anybody who watches us all the time, we were scheduled for Tuesday, which was 2 days ago, but I had to cancel. I'm sorry. But the schedule is next Thursday at 8:30 p.m. Anne and I will be here at 8:30 on the 20th. โอเคนะคะก็ยูก็บุ๊กวันกันไว้ด้วยนะจ๊ะเด็กๆจ๋าแล้วเดี๋ยวเราเจอกันใหม่ครั้งหน้านะคะวันพฤหัสหน้า 20:30 เจอกันนะคะทุกคน Okay. Bye everyone. Bye.